নিজরে নিজে প্রশ্ন গরন, ও আব্দুল্লাহ আব্দুর রহমান, তুঁই মনে গরো তোঁয়ার জানাজাত রেডি অই গিয়ই, টাইম ঠিক অই গিয়ই, সিএনজিত গরি এলান চলের, ঘোষণা চলের, গোসল গরাইবাল্লাই বাআদ্দি বাইর গরি গিয়ে, অনরে গোসল গরাইয়েরে আবার ভিতরে ঢুকাইয়ে, ঢুকাইয়েরে যেতে আবার কাফন ফরার, অনর আত্মীয় স্বজন ফোয়াছা বেগ্গুনে হান্নাহাটি গরের। ইন বেগ্গিন অনে কল্পনা গইল্লান, কল্পনা গরিয়েরে এবার অনরে জানাজার মাঢত লই গেইয়ে, হতা ইয়ানো মাথাত আনিলান, জানাজা শেষ গরি অনরে বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইয়েরে এমন এক্কান কবরর জায়গা, 3.5 হাত এক্কান গুরামিক্কা জাগার ভিতর রাহিয়েরে আইযার গই। উঅদ্দি অনত্তুন দুনকে দুন সম্পত্তি আছে, উঅদ্দি ব্যাংক ফুরাইয়ে অনত্তুন টিঁয়া আছে, উঅদ্দি মার্কেটর মইধ্যে ফাঁচ্চান ছওয়ান দোয়ানর মালিক। এর ফরেও অনরে মেডির ভিতর জাগা দেদ্দে, সামাইন্য এক্কান জাগা। অ বন্দা, এবার কল্পনা গরো না, ও আব্দুল্লাহ আব্দুর রহমান, ও যুবক ভাই, এক্কা গরি বিষয় এক্কা বিবেচনাত আনো না। ঘরর মইধ্যে অনরে ফেলাইয়েরে বেগ্গুন বেড়াইতো গেলই, গা গাই যদি অনত্তুন তা ফরে দে অয়, ফোঁয়াইরগে উগ্গুয়ারে টেলিফোন গরি আনদ্দে নয় নে? অথচ ঘর যিয়ানত থাইক্কো চারি কিনাদ্দি সাত দেবাল আছে, চারি কিনাদ্দি ওয়াল আছে, আবার এডে হনিক্কা দুঁরাইলে দুঁরিবার জাগা আছে, আক্রমণ গইল্লে প্রতিহত গরিবার হাতিয়ার আছে। এইল্লা এক্কান ঘরত যদি তুঁই একলা থাইতে হষ্ট লাগে, অ বন্দা, ফুস মাইস্যা শীতর মইধ্যে সাদা তিন্নান হঅর বেড়াই কবরর মইধ্যে রাহি আই যাইবো দে দুশমনে নয়, অনর ফোয়ায়, দুশমনে নয়, অনর ভাইয়ে, অনর দুশমনে নয়, অনর আত্মীয় স্বজন অলে অনরে রাহিয়েরে আই যাইবোই। এইল্লা এক্কান জাগার মইধ্যে একা একা কিভাবে থাইবা? অ বন্দা, এই চিন্তা ইয়ান যেতদিন ন গরিবা, দুনিয়ার মুহাব্বত অন্তরত্তুন বাইর অইতো নয়। এতাল্লাই পটিয়ার মুফতি সাব হুজুর আল্লার হাঁছে দোয়া গরেদ্দে, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ আল্লার পয়গম্বর ইয়ান হদ্দে, قال رسول الله صلى الله عليه وسلم: ألا إن هذه القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء. قيل: يا رسول الله، وما جلاؤها؟ قال: كثرة ذكر الموت وتلاوة القرآن. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة، فمن زحزح عن النار وأدخل الجنة فقد فاز، وما الحياة الدنيا إلا متاع الغرور. وقال سيدنا رسول الله صلى الله عليه وسلم: ألا إن هذه القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء. قيل: يا رسول الله، وما جلاؤها؟ قال: كثرة ذكر الموت وتلاوة القرآن. وقال سيدنا رسول الله صلى الله عليه وسلم: ইন্নার রিজকা লায়াতলুবুল আবদা কামা ইয়াতলুবুহু আজালুহু। وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি ঐতিহ্যবাহী পূর্ব বৈলছড়ি ইসলামী দাওয়াতি কাফেলার ব্যবস্থাপনায় আয়োজিত দ্বীনি মাহফিলর একেবারে শেষ পর্যায়ে আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিয়ে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। বয়ানও যথেষ্টই আল্লাহ দিলে। এহন আর লম্বা বয়ানর প্রয়োজনও নাই, আঁইও ন ফারিগিম, অসুস্থ। তারপরেও ওয়াদা রক্ষার্থে অনরার সামনে হাজির অই সংক্ষিপ্তভাবে কিছু হতা আল্লায় আঁরে হইবার, অনরারে শুনিবার, সাথে বেগ্গুনরে আমল গরিবার তৌফিক দান গরক। পৃথিবীত বেশ আর হম সব কিছু লইয়েরে মতবিরোধ, এখতেলাফ, মতানৈক্য, ফাটাফাটি, দলাদলি, হইজ্জা ফসাদ, ঝগড়া বিবাদ আছে। এক্কান বিষয়ে পৃথিবীর সমস্ত প্রাণী বেগ্গুন একমত। ইয়ান যে এডে কিয়া চিরস্থায়ী থাইত্তে ন। যে হনো বিষয় ধইল্লে মানুষে হয় দিন কি হইয়ে এখতেলাফ আছে। ইবাত হনো এখতেলাফ নাই। ইবা নিষ্কেরাংহাল বিষয়। হনো কেরাংহাল নাই ইবাত। এডে ওয়াবি হ, সুন্নি হ, হরা হ, দর হ, নরম হ, তিতা হ, মিডা হ, গুল টুপি, সেট্টা টুপি, ওয়া টুপি, কিয়ামি, বেকিয়ামি, ওরে বাপরে বাপ, যত পার্টি আছে রে। বেগ্গুন এই মসলা ইবাত আইয়েরে সিলিন্ডার বেগ্গুনত্তু মানা গরিবো দে, বাজি এডে কিয়া চিরস্থায়ী থাইত্তে ন। এতল্লা হায়াত ইতে বেশি সীমিত। যারগই দে আর ন আইয়ের। এ হতা ইয়ান প্রত্যেক দিন দেহানর ফরও আছে দুন যাইবল্লা তৈয়ার নঅর। 85 বছর বয়স অইয়ে তো বঁতলত্তু হইত্তান ফেলাই ন ফারের দাঁত দাদা। মনে ন হঅর দে যাইবল্লাই। থাইত ফারিবো না? ন মাতো, ফারিবো না? কিয়া চিরস্থায়ী থাইত্তে ন? চিরঞ্জীব, চিরস্থায়ী, আছিল, আছে, থাহিবো, মৃত্যু নাই, মৃত্যুর ভাইও নাই। একমাত্র এক জাত, ইবা অইয়্যে দে হন? আঁরার নবী এন্তেকাল অইয়্যে নে ন অয়? দেহন না, ন হঅর দে, বেগ্গুন আঁরে বাজাই দিতে চার দে, দেহন না। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সহ সমস্ত নবী রসুলগণ দুনিয়াত আই নির্দিষ্ট হায়াত শেষ গরি এন্তেকাল অই গিয়ে। তবে সমস্ত নবী রসুলগণ এন্তেকাল অনর সাথে সাথে পুনরায় আল্লাহর হুকুমে আবার জীবিত অই যায়গই। এই হিসাবে আঁরার নবী বর্তমান জীবিত নাকি মৃত? জীবিত ন হদ্দে কিয়ল্লা? গেইল ফুইনতে মনে আছে ন? চোখ কাডি দিবো তো, আঁর মুলে গেইল, ঠার ন হদ্দে। মরা এব্বে ন হইবা। আঁরার নবী রওজায়ে আতহারত বর্তমান মৃত নাকি জীবিত? হ্যাঁ। এডে ওয়াবি কিয়া তাইতে ন। হদ্দে জীবিত দে কেনে বুঝিলা? হদ্দে জীবিত দে বুঝি দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে হদ্দে। قال رسول الله صلى الله عليه وسلم: من زار عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, আঁরে ন দেহিয়েরও আঁর উঅরে ইমান আইন্যো দে আঁর আশেক অল, তোঁয়ারা যদি হনো কিয়াই টিঁয়া হরচ গরি, সময় হরচ গরি, 5 ফুট বিছা রেডি গরি, 6 ঘন্টা বিমানত চড়ি, মদিনা শরীফর এয়ারপোর্টত লামি, মদিনাতুল মুনাওয়ারাত মইধ্যে যাই, বাবুস সালামদি লাইন ধরি ঢুকি, আমি নবীর রওজায়ে পাকরে সামনে লই, তুমি উম্মত যেতে ডাক মারিবা, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন, আসসালাতু আসসালামু আলাইকা ইয়া শফিআল মুজনিবিন। এভাবে যেতে নাকি ডাক মারিবা, আমি নবী রওজায়ে পাকত মইধ্যে স্বয়ং নিজর হানে ফুনি তুমি উম্মতর সালামর জওয়াব প্রদান গরি। সুবহানাল্লাহ। মরা দে নে জিয়াতা দে? তবে আদব রক্ষা গরিবা, খবরদার, নিজে যাইয়েরে সালাম দিবা দে, এডে আনিয়েরে সালাম ন দিবা। উগ্গা অইয়ে দে আল্লাহর পয়গম্বরর হাঁছে যাইয়েরে নিজে সালাম পেশ গরন, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ। ইবা অইয়ে দে নিজে যাইয়েরে সালাম দিবা দে। তুঁই যেডে আছো, এডে নবীরে লই ন আইস্যো, বেয়াদবি ন অইবো নে? আচ্ছা, আঁই কি হইজ্জার হতা হইয়ি দে না? ইয়ান এক্কান সাধারণ হতা ন? ইন সারা দিন টিয়া আলু বেচের দে, ছইঁ বেচের দে, বাজারত দিতেও বুঝিবো। তো তুই আল্লাহ সার্টিফিকেট লই তুই ন বুঝস না, কেন গইত্তাম? আল্লাহ বুঝিবার তৌফিক দোক, আমিন। আল্লাহর পয়গম্বরে বয়ান ফরমার, আমি নবীর রওজায়ে পাকর সামনে থিয়াইয়েরে তুঁই যেতে ডাক মারিবা, সামিতুহু, আঁই নিজর হানে ফুনি। আর যদি সময় নাই, টিঁয়া নাই, গরিব মানুষ, বৈলছড়ি এলাকাত মইধ্যে বই বইয়েরে দরুদ শরীফ ফইল্লা, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ ও বন্দা, যদি বাঁশখালী বৈলছড়ি এলাকাত বই বইয়েরে নবীর উঅরে দরুদ শরীফ ফইল্লা, ও মুরব্বি অল, চার দোয়ানত বই বইয়েরে গফ কেনে মারর, আর হতদিন মারিবা? ألم يأن للذين آمنوا أن تخشع قلوبهم لذكر الله। এহনো ফইজ্জন্ত ডর ন আইয়ে না? আর হতদিন ফইয্যন্ত গফ মারিবা? দাড়ি সাদা অইয়্যে দে নয়, চোগর বোঁর তো সাদা অই গিয়্যে দে নয় নে? চার দোয়ানত বই বইয়েরে গিবত কিয়ল্লাই গরর, ফইরর ঘাঁডত বই বইয়েরে আগামী বারর মইধ্যে সরকার হনে গঠন গরের, ইন লইয়েরে কিয়ল্লাই তুঁই গফ মারদ্দে? নির্বাচন হঁত্তে অইবো হঁত্তে দের, এতদিন অনে বাঁচিবান নে মরিবান ইয়ান তো অনে ন জানন। অনত্তুন আগামী সরকার হনে গঠন গরিবো, ইয়ান লই গবেষণা গরিবার সময় হডে? অনর সামনে হাশর নয় নে, অনর সামনে ফুলসেরাত নয় নে, অনর সামনে সকরাতুল মউতর মতো হষ্টর জিনিস সামনে আসে দে নয় নে? ইন সামনে তাহা দে মানুষ ইবায় বই বইয়েরে গিবত শেকায়ত কেনে গরে? ইবাত্তুন তো বই বইয়েরে দরুদ শরীফর আমল গরন ন আছিল নে? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে আঁরার নবী রওজায়ে পাকত, এডে আইজো ওয়াবি আছে। হ, আঁরার নবী রওজায়ে পাকত জীবিত। তইলে আঁরার নবীরে মরা হইয়্যে নে জীবিত হইয়্যে দে? তারফরে ওয়াবি ডাইলে ইয়ান নসিবত গরি লই আইস্যি দে, এডে গেল দিবার কিছু নাই। ডাহো গই। তুঁই যত ডাইত্তা রঅ দে, একদিন বল ফরি যাইবোই। তহন বুঝত আই, দিন্ন টিয়া জীবন টিয়া গরি গিয়ো কি? তার বুঝত আই এর হাজ অইতো ন। তইলে যেডে আল্লার নবী যিবার উছিলায় সমস্ত সৃষ্টি জগতরে আল্লায় সাজাইয়্যে, ইবা যদি চিরস্থায়ী থাই ন ফারে দে অয়, ডক্টর ইউনূস থাইত ফারিবো দে না? পৃথিবীত কিয়া থাইত ফারিবো না? এই বিষয়ত হনিকিয়ার দ্বিমত আছে না? আচ্ছা, যাগই ফরিবো দে ইয়ান জানিয়েরও প্রস্তুতি ন লয় দে মানুষ উন আকেল নাকি আহামক? আহামক বলো। আঁই অনুবাদ ন গরির দে। ইন বেকুব লাগদে তল্লা। শব্দ বেগ্গুন অনুবাদ গরা ন যায়। আঁর তো যা ফরিবো দে ইয়ান আঁই দের। আবার ন যাইয়েরে ঘুষ টুষ দি এক্কা আইবার সুযোগও নাই। আছে না? থানা নাকি? কিছু দিয়েরে ফিছে যাওয়ার গই দে। না, না, ইন এডে ন চলে। নির্দিষ্ট সময় যেত্তে আই যাইবো অ ভাই, 1 সেকেন্ড আগেও গইত্তো নয়, 1 সেকেন্ড ফরেও গইত্তো নয়। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. অ বন্দা, আল্লাহ প্রদত্ত নির্দিষ্ট সময় যেত্তে আই যাইবোই, 1 সেকেন্ড আগে অইতো নয়, 1 সেকেন্ড ফরে অইতো নয়। নির্দিষ্ট টাইমর মইধ্যে অনর হায়াতর রশি হাডি দিবো। প্রস্তুতি হদ্দুর গ্রহণ গরিগন আজরাইলে ন বুঝিবো। আল্লাহ পাকর অর্ডার ফঅনর সাথে সাথে দুনিয়া ইয়ান ছাড়িয়েরে যাগই ফরিবো। চিরস্থায়ীভাবে হনিকিয়া থাইত ফাইত্তা নয়। আল্লাহ পাকে কোরআনে মজিদত ইয়ান হঅদ্দে, كل نفس ذائقة الموت। আয়াত ইবা ফরি ফরি জানাজার মাঢর মইধ্যে লাম্বা লাম্বা ভাষণ দিবা দে নয়, ইবা ফরিয়েরে নিজর জীবনর মুরগান ফিরাই দিয়ো। এহনো ফইয্যন্ত আর হতদিন চার দোয়ানত বই বইয়েরে আড্ডা দিবা? ও যুবক ভাই, আর হতদিন মোবাইলর মইধ্যে গেম খেলা হাই, জুয়া খেলা হাই, নিজর যৌবন কালরে নষ্ট গরি দিবা? ও যুবক ভাই, আর হতদিন ফইয্যন্ত 24 ঘন্টার মইধ্যে 14-15 ঘন্টা অনলাইন অফলাইনর মইধ্যে অশ্লীলতা, বেহায়াপনা, উলঙ্গপনা ইন চাই চাইয়েরে নিজর হায়াতরে আর হত বরবাদ দি ফেলাইবা? ألم يأن للذين آمنوا أن تخشع قلوبهم لذكر الله। আল্লার ডরগান অন্তরত লইয়েরে আখেরাতল্লাই প্রস্তুতি লইবার সময় এহনো ন আইয়ে নাকি? আর হতদিন ফইয্যন্ত তুঁই খেলাধুলা হাইয়েরে হায়াতরে বরবাদ দিবা? উগ্গুয়া নিঃশ্বাস যারগই দে, এই নিঃশ্বাস ইবা আর ফিরি ফাইতা নয়। ঘড়ির কেঁডা ঘুরেদ্দে, এই কেঁডা ইবা সেকেন্ড ইবা আর ফাইতা নয়, আর উগ্গুয়া ফাইবা দে। নির্দিষ্ট সময় যেত্তে নাকি আই যাইবোই, আল্লাহ পাক ফুয়াও ন চাইবো, জোয়ানও ন চাইবো, বুড়োও ন চাইবো। সময় শেষ অনর সাথে সাথে আজরাইলে মুহূর্তর ভিতর জান কবজা গরিয়েরে লই যাইবো। এডে কিয়ারে রাইক্তো নয়। হদ্দে হুজুর, যাগই ফরিবো দে ইয়ান জানি তো, কেন গইত্তে? হদ্দে ফারির নে, ফেট উগ্গুয়া আছে, বউ ঝি আছে, এন এরি আন নইলে আঁই জিন্দেগি সুদ হাই নে, এক্কা এক্কা হাইদ্দে, কেন গরি গিয়ো? আহা, মানুষরে যুগে যুগে যত নাফরমান, যত আল্লাহর হুকুমর অমান্যতাকারী আছে, ইতারার অভিযোগ, ইতারার অজুহাত কি? অতা হা ফরের, নইলে মনর চাহিদা পূরণ গরা ফরের। এই দুইয়ান জিনিস সমস্ত গুনার মূল হারণ অইয়্যে দে দুইয়ান জিনিস। ইনর হারণে মানুষ নাফরমানিত লিপ্ত অয়। কিন্তু যেই বন্দার ভিতরে জাগা ফরিবো দে ডর ইয়ান সব সময় থাহে, আবার শুধু জাগা ফরিবো দে ডর ইয়ান থাহে দে নয়, যঅনর সাথে সাথে জীবন শেষ নয়, মাত্র শুরু অয় দে। মারা যঅনর সাথে সাথে জীবন শেষ অই গিয়ে দে না শুরু অইয়্যে দে? موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے۔ হায়াত ইয়ান চিরস্থায়ী হনিকিয়াল্লাই ন থাইবো ভাই, ইয়ান শেষ গরিয়েরে যাগই ফরিবো। হডে যাইবা, হার সামনে যাইবা, হিসাব কিভাবে দিবা, এই ডরগান আইবল্লাই বুলিয়েরে সম্মেলন গরা ফরের, সভা গরা ফরের, সিরতুন নবী গরা ফরের, মিলাদুন নবী গরা ফরের। ইন বেগ্গিনর টার্গেট অওয়া ফরিবো দে, এই হায়াত ইয়ান শেষ অনর ফরে আল্লাহর আদালতর মইধ্যে ফুরা জীবনর হায়াতর হিসাব যেঁত্তে আল্লায় লইবো, আঁই আল্লাহর সামনে কিভাবে হিসাব দিয়ুম, এই ডরগান যতদিন ন আইবো, অনরে মসজিদত ঢুকাইত ফাইত্তো নয়। এই ডরগান যতদিন ন আইবো, মাহফিলর প্যান্ডেলত বোয়া গরাইত ফাইত্তো নয়। এই ডরগান যতদিন ন আইবো, বইনর হক, ভাইয়র হক ইন পার্থক্য গরানি আইস্তো নয়। সমস্ত কিছু বেগ্গিন অনর ভিতর আইবল্লাই পূর্ব শর্ত অইয়্যে দে, অনত্তুন এই বিশ্বাস স্থাপন গরা ফরিবো দে, কুল্লু নাফসিন যায়িকাতুল মউত। হায়াত ইয়ান চিরস্থায়ী হনিকিয়াল্লাই ন অইবো, ইয়ান একদিন ছারিয়েরে যাগই ফরিবো। দুনিয়া ইয়ান হনিকিয়া চিরস্থায়ী থাইত ফাইত্তো নয়, ছারিয়েরে যাগই ফরিবো। এই ডর ইয়ান যারার ভিতর আইস্যে, হালা চুল সাদা অই গিয়ই, হালা দাড়ি সাদা অই যারগই, ইতারা রাইত্যো টিয়া ঘুম ন যার, ইতারা উডিয়েরে পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির মতো আল্লাহর হাঁছে হাঁদের, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا، بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ جسے چاہے تو دے دنیا کی دولت، ہمیں مست عبادت کر خدایا۔ جسے چاہے تو دے دنیا کی شوکت، ہمیں مست اطاعت کر خدایا۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا۔ রাতিয়া উডি উডিয়েরে আল্লাহর হাঁছে হাঁদের দে, ও আল্লাহ, সারা দুনিয়ার মানুষ বেগ্গুন ঘুম, অনে দয়া গরি আমি আজিজুল হকরে তুলিলান, উজু বানাইবার তৌফিক দিলান, চাইর রাহাত আষ্ট রাহাত নামাজ ফরিবার সুযোগ গরি দিলান। ও আল্লাহ, বেগ্গিন যেঁত্তে অনে গইল্লান, আরেক্কান হাম অনে গরন না। আঁর দিলর ভিতর দুনিয়ার যত মুহাব্বত আছে, সম্পদর যত মুহাব্বত আছে, গায়রুল্লাহর যত মুহাব্বত আছে, ও আল্লাহ, আমি আজিজুল হকর দিলত্তুন মুহাব্বত্তিন বেগ্গিন বাইর গরি, অনর মুহাব্বত্তান আঁর অন্তরর মইধ্যে জাগা গরি দন, সুবহানাল্লাহ। পরওয়ারদেগারে আলম, আঁই আঁর ফোয়ারে এক মাস ন দেইলে আঁত্তুন ফেট ফুরে, আঁর মারে ন দেইলে আঁত্তুন ফেট ফুরে, বাফরে ন দেইলে ফেট ফুরে, নিজর ফোঁয়াইরগে বন্ধু বান্ধব ন দেইলে আঁত্তুন দিলর মইধ্যে জ্বলানি আইয়্যে। ও আল্লাহ, অনল্লা এক্কা ফেট ফোরানি আঁর দিলর মইধ্যে ফয়দা গরি দন। শরাবে মোহাব্বত পিলা দে খোদায়া, শরাবে মোহাব্বত পিলা দে খোদায়া, মোহাব্বত কি আতিশ জ্বালা দে খোদায়া, মোহাব্বত কি আতিশ জ্বালা দে খোদায়া। কেন সুন্দর হতা হইয়ে দিয়া। কি চাইয়ি দে আল্লাহত্তুন? হারে গেইল দদ্দে, অপেক্ষা গরি দিল ন হাঁফে নে, হারে গেইল দদ্দে। তোর নসিব কেনগরি হারাফ অই গেল গই। ও ভাই, এন এক্কান সুযোগ সুবিধার যুগত মইধ্যে যদি, আধুনিক যুগত যদি হতাইন, সহজ হতাইন যদি ন বুঝত দয়, আর বুঝিবা দে হঁত্তে হঅ চাই, কেনে গেইল দিয়ানি আইয়্যে। মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাই, ইবা হন চিনো ন উয়া, পটিয়া মাদ্রাসা যিবা প্রতিষ্ঠা গরি গিয়ে, হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাই, যিবা অইয়্যে দে রশিদ আহমদ গঙ্গুহির খলিফা, মুফতি আজিজুল হক সাব, যেঁত্তে হাটহাজারীর বড় মৌলানা সাবল্লা হাত লাগাইয়্যে, হাত লাগাইয়েরে আইয়েরে কি হঅর হইত্তারো নি, খার রা গুলজার কর দি হযরতা, খার রা গুলজার কর দি হযরতা, নূর রা আনোয়ার কর দি হযরতা। সাবে ডাক মারের দে, ও আমার শেখ জমিরুদ্দিন সাব, আঁই আছিলাম দে উগ্গা কেঁডা, আঁর ভিতর বেগ্গিন আছিল দে রুগে ভরফুর, আঁই অনর হাতর উছিলায় যেঁত্তে নাকি আল্লাহর লাই গভীর যোগাযোগর ব্যবস্থা গইল্লাম। আঁই যেঁত্তে শেষ রাতিয়া উডি 12 তসবির জিকির গইল্লাম, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই যেঁত্তে শেষ রাতিয়া উডিয়েরে এভাবে 12 তসবির জিকির আরম্ভ গইল্লাম, যত জিকির গরির তত আঁর কলিজার ভিতরে আঁর অন্তরত দুনিয়ার মুহাব্বত আছিল, বেগ্গিন বাইরে যার গই, বউ ফোয়ার মুহাব্বত আছিল, বেগ্গিন বাইরে যার গই, ধন সম্পদর মুহাব্বত আছিল, বেগ্গিন বাইরে যার গই। অইতে অইতে এমন পর্যায়ে গেইয়্যে দে, মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই, মৌলানা জমিরুদ্দিন সাবর ইশারায় আল্লাহ পাক রব্বুল আলামিনর উঅর পরিপূর্ণ তাওয়াক্কুল এবং ভরসা গরি পটিয়া মাদ্রাসা প্রতিষ্ঠা গরি গিয়ে। প্রতিষ্ঠা গরনর ফরে যেঁত্তে আতরাফর অবুঝ ভাইয়লে মুফতি সাবরে নবীর দুশমন মনে গরিয়েরে পটিয়া মাদ্রাসাত যেঁত্তে আগুন দি ফেলাইয়্যে, আগুন দঅনর ফরে মুফতি সাব হুজুর রহমতুল্লাহ আলাই সফরত আছিল, আইয়েরে এক শব্দ অভিযোগ ন গরে, এক শব্দ গালি ন দে, এত্তর এক্কান ক্ষতি গইল্লাম, তারফরেও আঁরার মুরব্বি অল মুফতি সাব হুজুর রহমতুল্লাহ আলাই এক শব্দ গালি ন দে, শুধু আল্লাহর হাঁছে হাঁদের দে, ও আল্লাহ, ফুরা জিন্দেগি ভর মেহনত গরি আমার শেখ জমিরুদ্দিনর উছিলায়, শেখ জমিরুদ্দিনর নামে জমিরিয়া নামক মাদ্রাসা গইল্লাম। আঁর আতরাফর পটিয়াবাসী অলে মাদ্রাসাত আগুন দি ধরাই দিয়ে, বুখারী শরীফ জ্বলাই ফেলাইয়্যে, মুসলিম শরীফ জ্বলাই ফেলাইয়্যে, ও আল্লাহ, কোরআনর কপি জ্বলাই ফেলাইয়্যে। আঁই হনকিয়ার বিরুদ্ধে অনর হাঁছে অভিযোগ ন গরির, শুধু অনর হাঁছে দোয়া গরির দে, পরওয়ারদিগারে আলম, মাদ্রাসাত আগুন দঅনর দ্বারায় উঅর মিক্কা যেদ্দুর ধোঁয়া উইট্যে, পটিয়া মাদ্রাসারে এদ্দুর উঅরে তুলি দন। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির দোয়ারে এমন ভাবে কবুল গরি গিয়ে দে, আজিয়া সারা পৃথিবীর মইধ্যে বিশ্ববিখ্যাত এদারা হিসাবে অইয়্যে দে, কেবলমাত্র মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির চোখর ফানি এবং এখলাসর ভিত্তিতে। সুবহানাল্লাহ। আল্লাহর হাঁছে হাঁদি হাঁদিয়েরে দোয়া গরের দে, আল্লাহ, আঁই এই মাদ্রাসা ইয়ান যারা আগুন দিয়েরে জ্বলাই দিয়ে, তারার বিরুদ্ধে অনর হাঁছে হনো অভিযোগ নাই। আঁইও মাফ গরি দিলাম, অনেও তারারে মাফ গরি দন। তারার আওলাদ ফরজন্দ অলর মইধ্যে হনকিয়ারে এই মাদ্রাসার ছাত্র বানাই দন। তবে অনর হাঁছে শুধু এক্কান আবেদন গরি গেম, یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو، حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو، اتباع سنت احمد ہو اس کے رنگ بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ مطلع انوار ہو اور مظہر اسرار ہو۔ এমন ভাবে দোয়া গরি দে, আল্লার হাছে এমন ভাবে গছাই দিয়ে দে, আল্লায় দোয়া কবুল গরি, যারা ফুরি দিল, ইতারার ভিতর বউত মানুষরে পটিয়া মাদ্রাসার ফক্কে আনিয়েরে পটিয়া মাদ্রাসারে আল্লায় যেদ্দুর ধুঁয়া উইট্টে এদ্দুর উঅর মিক্কে তুইল্যে নে না তুলা? আঁই গোজা গেল দিয়ার থাইক্যুম না। ইন ফরো না। তজকরায়ে আজিজ যৌকসুজু লেইক্কে দে বাংলা অইয়ে, ফরো না। আল্লায় আঁরে শুধু গেল দিবাল্লা বানাইয়ে দে না। দর দর, হারে দর। চোক্কুন হাডিয়েরে এক্কা গরি চিন্তা গরো গই, এহনত্তু যাইয়েরে 15 বছর বয়স অইতে লইয়েরে ইয়া 40 বছর, 50 বছর, 60 বছর, যার যেদ্দুর বয়স অইয়ে, হায়াতর হিসাব ফান যারগান তে গরো গই। আঁই অনরে ওয়াজ গরি কি গরিত ফাইরগিয়ুম? যেতক্কন ফইজ্জন্ত অনে নিজরে নিজে ওয়াজ ন গরিবান। আঁরা তো শুধু মানুষ বাছি, ঢাহাত্তু আইস্যে নে, ঢাহত্তু আইস্যে ইয়ান চা। ওডা বক্তা হত্তু আইয়ের? হদে ঢাহত্তু, তো ওডা বাদ দে। হত্তু আইয়ের? হদে নীলফামারী। আমার মাইন তো ঢাহাত্তু আরো দূরে হদ। চল। আঁই তিক্কে যাইদ্দে। নিজরে আগে রুগী মনে গরো না, তইলে ডাক্তরর এডে যানি আইবো, এনে আইবো নে কেনে, তুই শিশু গাছর হদ্দাত বই বই মোবাইল চুই চুই রাইত দিয়া। আগে নিজরে রুগী মনে গরো। ঘরত বই থাই ন ফারিবা। মুফতি আজিজুল হক সাব এতিক্কিন এলমর হামেল অনর ফরেও, মৌলানা জমিরুদ্দিনরে কিয়া লাগিয়ে দে? হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হিন্দুস্তানর যুগশ্রেষ্ঠ আলেম, ছোড বড় প্রায় 2000-র উঅরে কিতাব লেইক্কে হদ্দে। অক্কল কিয়ে ফরিয়ো দে ন ফারে, আঁরা অদ্দো ন বুঝি থানভীর কিতাব, ডামিশ দেই ন বুঝি। ও মাদ্রাসার তালেবে এলম ভাইয়ল, সমবয়সী ওলামায়ে কেরামল, হনো জাগাত যদি থানভীর হনো রেসালা ফাইলে, গনিমত মনে গরি নাস্তা ন গরিয়েরে অইলেও কিনি রাই দিয়ো। এই সম্পদ হনো আর ফাআ যাইতো নয়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হিন্দুস্তানর এত বড় আলেম, ছোড বড় প্রায় 2000-র উঅরে কিতাব লেইক্কে। ইবায় যাইয়েরে জুতা সিধা গরের গই দে হার? সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির মানুষ অল বেগ্গুন থানভীর হাছে আইয়েরে হদ্দে, হুজুর, অনে এত বড় আলেম, অনে এদুগ্গুন কিতাব লেইক্কন, অনে হাজী এমদাদুল্লাহর হাছে কিয়ল্লাই যন দে, এডে যাইয়েরে কিয়ল্লাই জুতা সিধা গরন গই দে? অনর এদিন এলম তো হাজী এমদাদুল্লাহত্তু নাই, অনর এদিন ফন্না তো ইবায় ন ফরে, ইবায় তো ফন্না ফইরগে দে শুধুমাত্র কাফিয়া ফইজ্জন্ত, অনে ইবার হাছে যাইয়েরে কিয়ল্লাই ইবার জুতা সিধা গরন? থানভী রহমতুল্লাহ আলাইহি হাকিমুল উম্মতে জোয়াব দেদ্দে, ও দুনিয়ার জগতর মানুষ অল, আঁরা অইলাম দে আলেম বিকিতাবিল্লাহ, হাজী এমদাদুল্লাহ অইয়ে দে আলেম বিল্লাহ। আঁরাত্তু যিন আছে ইন এক্কানো এলম নয়, ইন অইয়ে দে মালুমাত। আসল এলম যিয়ান আছে ইয়ান অইয়ে দে হাজী এমদাদুল্লাহর জুতা ঠিক গরানির মইধ্যে আঁই দেইক্যি দে, সুবহানাল্লাহ। ঘরত বই থাইয়েরে ফাইত্তান নয়, অনে আঁর ইক্কা চাইলেও ন ফারিবান। আঁর তো আগাগুরা দুষ। আল্লাহ পাক রব্বুল আলামিন নিজ দয়ায় আঁর দুষ ইন লুকাই রাইক্কে দে, অনে আঁর সাম্মে কুরা ফুয়ান্নান বই থাইক্কন দে ভাই। আঁর ভিতর কিছু আছে দে নয়। আঁই তো অনরে আহ্বান গরিদ্দে শুধু জাগা যিয়ানত আছো, স্থান তিয়াগ গরিয়েরে, এডে বইস্যে দে মানুষ উনর ভিতর হনো না হনো উগ্গা আল্লাহর বন্দা আছে। এডে এমন উগ্গা বন্দা থাইত্তারে, যেই বন্দা ওয়াই জমিনত বইয়েরে, ইয়া আল্লাহ হই ডাক মাইল্লে, আরশ আজিম ফইজ্জন্ত ফোঁছে দে, এইল্লা হদুন গুমনাম মানুষ এডে আছে। দুনিয়াত হনকিয়ায় ন চিনে, কিন্তু আসমানর মইধ্যে বেশি পরিচিত, এইল্লা বউত মানুষ আছে। এডে আইতো হইদ্দে কিয়ল্লাই, শিশু তলাত তুই বই ন ফারিবি দে হঁত্তে, গাছর গুইট্টার মইধ্যে বই ন ফারর হঁত্তে, ফোরর গাঁঠিয়ান হনে লই যাইবো অইনে? এক্কান দিন বছরে উলামায়ে কেরাম অলর সোহবতত আইয়ো, এমন কিছু আল্লাহর বন্দা এডে বৈঠকর মইধ্যে আছে, যিবায় জমিনত বইয়েরে ডাক মারানোর সাথে সাথে আরশ আজিম ফইজ্জন্ত ফোঁছি যায় দে। এইল্লা উগ্গা বন্দার উছিলায় শেষদি যেঁত্তে আল্লাহর হাঁছে হাঁদিয়েরে তুই ডাক মারিবা, এলাহি গরকে দরিয়ায়ে গুনাহম, এলাহি গরকে দরিয়ায়ে গুনাহম, তুমি দানি ও খুদা হাস্তি গওয়াহাম। পরওয়ারদেগারে আলম, 25 বছর বয়স অই গেল গই, 25 রাহাত নামাজও অনল্লাই বুলি ফরিত ন ফাইল্লাম। 40 বছর বয়স অই গিয়ই, উগ্গা সিজদা নির্ভেজাল ভাবে অনে যেভাবে দিতো হইয়ন দি ন ফাইল্লাম, হায়াত তো হাডাইয়েরে যার গই। এই মুহূর্তে যদি আঁই মারা যাই, অনর হাঁছে যদি যা ফরে দে অয়, কেনগরি হায়াতর হিসাব দিয়ুম, জওয়াব কি দিয়ুম? এইল্লা হনো আঁত্তুন জওয়াব নাই। পরওয়ারদেগারে আলম, এদুগ্গুন বন্দা অলর ভিতর উগ্গা অনর নেককার বন্দা নাই নে, ইবার উছিলায় ময়দানে মাহাশরত আঁরার হিসাবফান মওকুফ গরি দি, বিনা হিসাব জন্নত দান গরিবান দে, এইল্লা মানুষ অলর লিস্টিত আমি গোলামর নাম্মান এক্কা গরি অনে তুলি দন। অ বন্দা, এন হইয়েরে তুঁই যেঁত্তে উগ্গা ডাক মারিবা, আল্লাহ পাক রব্বুল আলামিন আরশ আজিমত্তু তাই ফেরেশতা অলরে সাক্ষী বানাইয়েরে হইবো দে, অ বন্দা যা, যা, 40 বছরর গুনাহ বেগ্গিন মাফ গইল্লাম দে নয়, 40 বছরর গুনাহ বেগ্গিনরে আমি আল্লায় সওয়াবে পরিবর্তন গরি দিলাম। ইন এক্কান দি বই তাইলে ন অইবো। স্থান তিয়াগ গরো। আইয়েরে বইয়ো। আঁই হনো এত দামি হতা জানি দে ন, হইদ্দে ন, ইন ফুরান হতা। তবে এক্কান হতা মনত রাইকবেন, ওয়াজ যত ফুরান অয়, তত নির্ভেজাল অয়। ওয়াজ যত নতুন অয়, তত ভেজাল অয়। এতল্লা নতুন ওয়াজত্তুন বারা ফুরান ওয়াজর দাম বেশি। যত ফুরান অইবো বুঝিবা দে ইবা তত খাঁটি, যত ফিছে যাইবো তত খাঁটি। 1500 বছর ফিছে গেলে একেবারে খাঁটি। সামনে যত আইবো নুয়া বানাইতো চাইবা, ইন বেগ্গিন অইয়ে দে ভেজাল। এতল্লাই ও আল্লাহর বন্দা অল, এই দুনিয়ার হায়াত ইয়ান, যারে যেদ্দুর আল্লায় হায়াতর বাজেট লই দুনিয়ার মইধ্যে ফাটাইয়ে, এক্কান হতা আজিয়াত্তুন নিজরে নিজে প্রশ্ন গরিবা, এত্তুন বাড়িত যাই ঘুম যাইবার আগদি এক্কা গরি প্রশ্ন গরিবা, ও আব্দুল্লাহ আব্দুর রহমান, আজিয়া শনিবারগিয়া রাইত, রবিবারগিয়া দিনর আগর রাইত, এই রাইত ইবার মইধ্যে তুঁই যদি মারা যও, হালিয়া সকালে মুয়াজ্জিনে মসজিদর মাইকর মইধ্যে ঘোষণা গরিবো, শোক সংবাদ হইয়েরে ঘোষণা গরি, তোঁয়ার আত্মীয় স্বজন অল বেগ্গুন তোঁয়ারে চাইতো আইবো, আইয়েরে এক একজনে এক এক্কান মন্তব্য গরিবো। কিয়ায় হইবো দে আরেক্কা চেষ্টা গইল্লে বাঁচিতো, কিয়ায় হইবো দে ফোয়ালে গম গরি ন চায়, কিয়ায় হইবো দে এত তাড়াতাড়ি কেনে মারা গেল, কিয়ায় হইবো দে আইজো উগ্গা বিয়া শাদি কেনে ন গরে, কিয়ায় হইবো দে ইতার ফোঁয়ারগিয়া ফোয়া আইজো ফইজ্জন্ত ইস্কুলত ফরের। ইন হই হইয়েরে বিভিন্ন প্রকারর মন্তব্য অনর বেফারে গরিবো। ইয়ার ফাঁকদি গরি ইমাম সাব অল্লাই বইয়েরে অনর ফোয়া চাই, অনর জানাজার নমাজর টাইম ঠিক গরি ফেলাইবো। ইন বেগ্গিন অইবার আগে এক্কা গরি নিজে নিজে গবেষণা গরো, মুরাকাবায়ে মউত গরো। ইন বেগ্গিন যেঁত্তে আগে ভাবে ভাবিবান, ইন যেঁত্তে মাথার মইধ্যে আনিবান, এরফরও হইবান দে, ও আল্লাহর বন্দা, এবার মনে গরো দেখি জানাজার টাইম ঠিক অই গিয়ে, এহন গোসল গরাইবার প্রস্তুতি চলের, অনরে হনে গোসল গরার, অনে ন জানিবান। দীর্ঘদিন ফইজ্জন্ত গোসল বেগ্গিন অনে গরি গিয়ন, কিন্তু শেষবারর গোসল অনত্তুন গরিবার শক্তি নাই। এতাল্লাই ও ভাইঅল, মুরব্বিঅল, নিজর গোসল্লা নিজত্তুন গরি যাইবার শক্তি নাই দে মানুষ অন, আরেকজনরে কেনে হয় তরে আঁই দেহাইয়ুম? ন হয়? কি হয় দে? এক্কা গরি গন্ডগোল অইলে, তরে এদ্দিন না এদ্দিন আঁই দেহাইয়ুম। আঁই যদি বাফর ফোয়া অই, মনত রাইস। হ্যাঁ, হয় না হয়? তোঁয়াত্তু হতা ইবা কেনে বাইরে? তুঁই যারে দেহাইবা বুলি হঅর, এনে তো ইতারে তোঁয়ার জীবনর শেষ গোসল্লা ইতাত্তু দিয়া ফরিবো। যারে চাই লইবা বুলি হইয়্যো, এন তইত্তারে শেষবারর মতো তোঁয়ারে হাটিয়ান বহন গরিয়েরে ইবায় লই যাইবো। ইন বেগ্গিন অনল্লাই ঘটিবো। ঘটিবার আগে অনে এক্কা গরি মাথাত আনন, গবেষণা গরন, নিজরে নিজে প্রশ্ন গরন, ও আব্দুল্লাহ আব্দুর রহমান, তুঁই মনে গরো তোঁয়ার জানাজাত রেডি অই গিয়ই, টাইম ঠিক অই গিয়ই, সিএনজিত গরি এলান চলের, ঘোষণা চলের, গোসল গরাইবাল্লাই বাআদ্দি বাইর গরি গিয়ে, অনরে গোসল গরাইয়েরে আবার ভিতরে ঢুকাইয়ে, ঢুকাইয়েরে যেতে আবার কাফন ফরার, অনর আত্মীয় স্বজন ফোয়াছা বেগ্গুনে হান্নাহাটি গরের। ইন বেগ্গিন অনে কল্পনা গইল্লান, কল্পনা গরিয়েরে এবার অনরে জানাজার মাঢত লই গেইয়্যে, হতা ইয়ানো মাথাত আনিলান, জানাজা শেষ গরি অনরে বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইয়েরে এমন এক্কান কবরর জায়গা, 3.5 হাত এক্কান গুরামিক্যা জাগার ভিতর রাহিয়েরে আইযার গই। উঅদ্দি অনত্তুন দুনকে দুন সম্পত্তি আছে, উঅদ্দি ব্যাংক ফুরাইয়্যে অনত্তুন টিঁয়া আছে, উঅদ্দি মার্কেটর মইধ্যে ফাঁচ্চান ছওয়ান দোয়ানর মালিক। এর ফরেও অনরে মেডির ভিতর জাগা দেদ্দে, সামাইন্য এক্কান জাগা। অ বন্দা, এবার কল্পনা গরো না, ও আব্দুল্লাহ আব্দুর রহমান, ও যুবক ভাই, এক্কা গরি বিষয় এক্কা বিবেচনাত আনো না ইয়া। ঘরর মইধ্যে অনরে ফেলাইয়েরে বেগ্গুন বেড়াইতো গেলই, গা গাই যদি অনত্তুন তা ফরে দে অয়, ফোঁয়াইরগে উগ্গুয়ারে টেলিফোন গরি আনদ্দে নয় নে? অথচ ঘর যিয়ানত থাইক্যো চাইর কিনাদ্দি সাত দেবাল আছে, চাইর কিনাদ্দি ওয়াল আছে, আবার এডে হনিক্যা দুঁরাইলে দুঁরিবার জাগা আছে, আক্রমণ গইল্যে প্রতিহত গরিবার হাতিয়ার আছে। এইল্যা এক্কান ঘরত যদি তুঁই একলা থাইতে হষ্ট লাগে, অ বন্দা, ফুস মাইস্যা শীতর মইধ্যে সাদা তিন্নান হঅর বেড়াই কবরর মইধ্যে রাহি আই যাইবো দে দুশমনে নয়, অনর ফোয়ায়, দুশমনে নয়, অনর ভাইয়ে, অনর দুশমনে নয়, অনর আত্মীয় স্বজন অলে অনরে রাহিয়েরে আই যাইবোই। এইল্যা এক্কান জাগার মইধ্যে একা একা কিভাবে থাইবা? অ বন্দা, এই চিন্তা ইয়ান যেতদিন ন গরিবা, দুনিয়ার মুহাব্বত অন্তরত্তুন বাইর অইতো নয়। এতাল্লাই পটিয়ার মুফতি সাব হুজুর আল্লার হাঁছে দোয়া গরেদ্দে, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ আল্লার পয়গম্বর ইয়ান হদ্দে, قال رسول الله صلى الله عليه وسلم، ألا إن هذه القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء. قيل يا رسول الله وما جلاؤها؟ قال كثرة ذكر الموت وتلاوة القرآن. আল্লার পয়গম্বরে বয়ান ফরমার, ও দুনিয়ার জগতর উম্মত অল, এই কলিজা, এই কলব, মানুষর বাম সাইডর দুধর 2 আঙ্গুল নিচে এক্কান গোস্তর টুকরা আছে, ইয়ানরে হয় দে কলব। এই কলব ইয়ানর মইধ্যে ময়লা আবর্জনা ধরে, কলব ইয়ানর মইধ্যে গুনার হারনে ময়লা আবর্জনা আই যাগই। সাহাবায়ে কেরাম অল আল্লার পয়গম্বরত্তুন ফুছার লর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, লুয়ার মইধ্যে ফানি বাজিলে ময়লা আবর্জনা জঙ্গার আই গেলই, জঁর ধরি গেলই, মাত্তল দি বাড়ি মাইল্লে লুয়া সাফ অই যায়। ও আল্লার হাবিব, ওগো আল্লার নবী, আঁরার কলবর ভিতর গুনার হারনে যেই জঁরে ধরের, অপরিষ্কার অই থাইক্যে, ময়লা আবর্জনা আছে, ইনরে আঁরা কিভাবে সাফ গরিগম? আল্লার পয়গম্বরে দুয়া ওষুধ দিয়ে, এই ওষুধত্তুন ব্যবহার গরো, এই ওষুধত্তুন যেত্তে ব্যবহার গরিবান, দেইবান অনে আস্তে আস্তে অন্তর পরিষ্কার অই যাইবো। অন্তর যেত্তে পরিষ্কার অই যাইবো, দুনিয়ার মুহাব্বত অটোমেটিক যেত্তে বাইর অই যাইবোই, আল্লার মুহাব্বত যেত্তে অনত্তুন ঢুকিবো, অ বন্দা, এমন এক পরিস্থিতি আইবো দে, অনে নামাজ ন ফইল্লে অনত্তুন আর ঘুম ন ধরিবো। এইল্যা এক্কান পরিস্থিতি আইবো। হদ্দে কেন দুইয়ান জিনিস, ইন কি কি? 1 নম্বরত হদ্দে কাসরাতু যিকরিল মউত, বেশা বেশি মৃত্যুর হতা স্মরণ গরো। দৈনিক এই হইলাম দে এইল্যা ইন গবেষণা গরো। নিজরে নিজে চোখ হাডিয়েরে নিজত্তুন নিজে প্রশ্ন গরো, মনে মনে ধরি লইবা আঁই মারা গেইয়ি। আঁর আত্মীয় স্বজন অলরে হবর দের, পাবলিসিটি গরের, গাত কুরের, গোসল গরাইবল্লাই কবর কুরের, মেডি দিয়েরে আই যাইবল্লাই, কিয়ায় সাডাল বানার, কিয়ায় বাক্স বানার দিয়ে জ্বর ফরের দেই, ইন বেগ্গিন নিজর বেলাত মইধ্যে কল্পনা গরো। অ বন্দা, ইন যত বেশি কল্পনা গরিবা, পয়গম্বরে বয়ান ফরমার, অন্তর ইয়ান তত বেশি আয়নার মতো ফরিষ্কার অইবো। সুবহানাল্লাহ। 2 নম্বর অইয়্যে দে, ওয়া তিলাওয়াতুল কোরআন। অ বন্দা, অন্তর যদি ফরিষ্কার গইত্তো মনে হইলে, আরোগ্গা ওষুধ আছে, ইবা অইয়্যে দে, বেশা বেশি কোরআনে মজিদর তেলাওয়াত গরো। যত বেশি কোরআনর তেলাওয়াত গরিবা, তত বেশি অন্তর ইয়ান আয়নার মতো ফরিষ্কার অই যাইবো। সুবহানাল্লাহ। এতাল্লাই ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বিষয় ইবার মইধ্যে হনো কিয়ার এখতেলাফ নাই, বেগ্গুনত্তুন জাগি ফরিবো। তুঁই কা আঁরে ওয়াবি হই গেইল দিতা, আঁই কা তুঁয়ারে বেদাতি হইয়েরে গেইল দিতাম, মরা তো বেগ্গুনত্তুন ফরিবো। তুঁই কা সাধারণ মানুষ অলরে সুন্নতর নাম দিয়েরে বেদাতত লাগাই দি, এদুগ্গুন মাইনষর গুনার ভাগিদার অইবল্লাই কিয়ল্লা কবরত যদ্দে, দুনিয়ার মইধ্যে দুয়া টিঁয়া হামাইবল্লাই নিজরে জাহান্নামর খোরাক বানাইবা ন? মানুষ অলরে সুন্নতর হতা শিখাইবা দে, ফেশাব কেনগরি গরিবো ইয়ানও ন জানে, ইতে ওয়াবি সুন্নি লই হইজ্জা গরের, ফেহানা কেনগরি গরিবো ইয়ানও ন জানে, রাস্তার হান্ডার মইধ্যে সতর দাহাইয়েরে ফেশাব গইত্তো বই যারগই, ইতে আশেকে রসুলর দাবিদার অইয়েরে হক্কানি আলেম অলরে গেইল দের। ইন সাধারণ মানুষ ইবার দোষ নয়। তুঁই মলই সাব আইয়েরে উস্কাই কিয়া দিলা, কিয়া তুঁই উস্কাই দিলা? সাধারণ মানুষ উনত্তুন হনো হাম নাই বলি ঠার গিয়ো নে? বেগ্গুন আল্লাহওয়ালা মানুষ নয় নে? সাদা দাড়িওয়ালা মুরব্বি নয় নে? ইতারা আরামর বিছানা ছাড়ি তুঁয়ার সাম্মা আইস্যে দে উন আল্লাহ প্রদত্ত আমানত নয় নে? উনর বেফারে যাইয়েরে আল্লাহর হাঁছে জোয়াব দেয়া ফরিবো দে নয় নে? অ ভাই, তারারে বিভ্রান্তি কিয়ল্লাই গরর? তারারে বিভ্রান্তি কিয়ল্লাই গরর? বাজারত বইয়েরে উগ্গুয়া তইলা, ভিক্ষার উগ্গুয়া তইলা লইয়েরে টিঁয়া হামা গইজ্জি না। এদুগ্গুন মানুষ সাম্মা আইয়েরে বই থাইক্কে দে, ওল ফোল আবুল তাবুল হতা হইয়েরে, কোরআনর আয়াতরে বিকৃত গরি, রসুলর হাদিসরে বিকৃত গরিয়েরে, নিজরে কিয়ল্লা জাহান্নামর খোরাক বানর, মানুষর ইমান আমল কিয়ল্লা নষ্ট গরর? মরা যেঁত্তে ফরিবো, যারগা তে সতর্ক অই যগই। আল্লাহ হদ্দে বন্দা, কুল্লু নাফসিন যায়িকাতুল মউত। পৃথিবী ইয়ান চিরস্থায়ী হনকিয়ল্লাই নয়, বেগ্গুনত্তুন যাগই ফরিবো। ওয়া ইন্নামা তুওয়াফফাউনা উজুরাকুম ইয়াউমাল কিয়ামা। ও দুনিয়ার মানুষ অল, মারা গেইয়ে শেষ নয়, মাত্র শুরু অইয়্যে দে। দুনিয়ার সব কিছু আল্লাহর হাঁছে হিসাব নিকাশ অইবো, পরিপূর্ণ বদলা আল্লাহ দিবো। ফামান যুহযিহা আনিন নারি ওয়া উদখিলাল জান্নাতা ফাকাদ ফাজ। পরিপূর্ণ সফলতা, পরিপূর্ণ সফলকাম, একেবারে পরিপূর্ণ সাকসেসফুল অইত ফারিবো দে হন, যেই ব্যক্তিরে আল্লায় কিয়ামতর ময়দানত জাহান্নামত্তুন মুক্তি দি জন্নতর ফয়সালা গরি গিয়ে, আল্লাহ হদ্দে ফাকাদ ফাজা, ইবা অইয়্যে দে আসল সফলকাম মানুষ, ইবা সফলতার চূড়ান্ত পর্যায়ে যাইয়েরে ফোঁইছ্যে। সুবহানাল্লাহ। ওয়া মাল হায়াতুদ দুনিয়া ইল্লা মাতাউল গুরুর। অ বন্দা, দুনিয়ার হায়াত ইয়ানে ধোঁকা ন দে ফান, দুনিয়ার হায়াতর মইধ্যে ধোঁকা ন হাইয়ো। তুঁয়াত্তুন লাগেদ্দে তুঁয়ার বন্ধু তুঁয়ারে ছাড়া থাইত ন ফারের, তুঁয়াত্তুন লাগেদ্দে তুঁয়ার দলীয় নেতা তুঁয়ারে ছাড়া থাইত ন ফারের। না, না, অ ভাই, ইন বেগ্গিন ধোঁকা, ইন বেগ্গিন বানোয়াটি, ইন বেগ্গিন মিথ্যা। ন দেহো নে, যে সমস্ত দলীয় কর্মী অল দলীয় নেতার অর্ডার ফাইয়েরে মানুষর ঘর দুয়ার ভাঁঙি দিতে দ্বিধাবোধ ন গরে। মানুষ তো দূরর হতা, আফন ভাইয়রে ফইজ্জন্ত জবাই গরি দিয়ে, আফন বাফরে ফইজ্জন্ত গাত আত তুইল্যে, নিজর ফারাইল্যা মাইনষল্লা ফইজ্জন্ত বেওয়াফাই গরি গিয়ে, থানাত যাই যাইয়ে রিপোর্ট দি দি এলাকার মানুষ অলরে হষ্ট দিয়ে, এইল্যা যারার উঅর ভর গরিয়েরে গরি গিয়ে, পরিস্থিতি যেঁত্তে সামাল দিত ন ফারে, যারগা তে হেলিকপ্টার লই ফালাই গেইয়ই দে, দে গেইয়ই দে, তুঁয়ার খবর হনে লইয়্যে হঅ চাই? দুনিয়াত হনকিয়া হনকিয়ার আফন নয় অ ভাই, আফন ভাই ফইজ্জন্ত ভাইয়র বিরুদ্ধে যারগই, আফন আত্মীয় স্বজন ফইজ্জন্ত আত্মীয় স্বজনর বিরুদ্ধে যারগই, এডে হনকিয়ার আফন ফাইতা নয়। আফন অইয়্যে দে শুধু একজন, ইবা হন হইত ফারো নি? তুঁই হাজারো নাফরমানি গরর, স্বচক্ষে চাইয়েরে তোঁয়ারে ন ধরের, শাস্তি ন দের, তুঁই গুনাহ গরি গিয়ো, ফেরেশতায় লেইকতে চাদ্দে লেইকতে ন দের। হনো উগ্গা বন্দায় যেঁত্তে বলে গুনাহ গরে, ফেরেশতায় বলে আল্লাহরে যাইয়েরে হাবস ইয়ান দাহায়, ও আল্লাহ, ওই অমুক মানুষ বইলছড়ি, পূর্ব বইলছড়ির মানুষ ইবায় এই গুনাহ গরি গিয়া, আঁই লেই ফেলাইয়ুম নে? আল্লাহ হইবো দে, না, না, ও ফেরেশতা, ইত্তের ন লেইস, আঁর বন্দায় শয়তানি ধোঁকাত ফরিয়েরে গরি ফেলাইয়ে দে, জুঁরত্তর মইধ্যে তওবা গরিবো, তওবা গইল্লে তোত্তু আবার বুঝাই দিয়া ন ফরের নে, ন লেহিস। কিন্তু দেহা যাদ্দে বন্দা ইবা জুঁরত্তত ন আইয়ে, ফেরেশতায় বলে আবার হইবো, ও আল্লাহ, ইবায় তো তওবা গরিবাল্লাই ন আইয়ে। আল্লাহ হইবো দে, আর এক্কা অপেক্ষা গর, অপেক্ষা গর, আসরত্তর মইধ্যে আইবো। আসরত্তত বন্দা ইবা ন আইয়ে। আল্লাহর হাঁছে যেঁত্তে আবার হইবো, আল্লাহ হইবো দে, ও ফেরেশতা, অপেক্ষা গর, অপেক্ষা গর, আঁর বন্দা ব্যস্ততার হারনে আই ন ফারের দিয়া, মগরিবত্তর মইধ্যে হামাহাই আইবো। মগরিবত্তত যেঁত্তে ন আইয়ে, 16 ঘন্টা অতিবাহিত অনর ফরে আল্লাহ বলে হইবো দে, ও ফেরেশতা, আমার বন্দা ইবার গুনাহ ইয়ান লেক, তবে শর্ত আছে, চাইস, যেদিন আঁর বন্দা বুঝত আইয়েরে দুই ফুটা চোকর ফানি ফেলাই আমি আল্লাহর হাঁছে এভাবে মুনাজাত গরিবো, বেগুনাহ নগুযশত বর মা সাআতে, বেগুনাহ নগুযশত বর মা সাআতে, বা হুজুরে দিল নকরদম তাআতে, এলাহি গর কে দরিয়ায়ে গুনাহম, তুমি দানি ও খুদ হাস্তি গওয়াহম। পরওয়ারদেগারে আলম, আঁই ন বুঝিয়েরে গরি গেলাম দে গুনাহ, এই গুনাহ ইয়ান, ও আল্লাহ, আঁরে মাফ গরি দন। এন যেঁত্তে নাকি হইবো, ও আমার ফেরেশতা, আজিয়া লেইক্কোস যে গুনাহ ইয়ান, সাথে সাথে তুঁই আঁর বন্দার আমলনামাত্তুন বুঝাই দিবা। আফন তো ইবা ন অ। চাই তুঁই তোঁয়ার বাফর চাইরগান হতা ন মানো, চাই গেইট্টে দিয়েরে ঘরত্তু বাইর গরি দেদ্দে ন নে? বন্ধুর লই এক্কা গরি ভুল বুঝাবুঝি অইলে মোবাইল ব্লক লিস্টত ঢুকাই দেদ্দে ন নে নম্বর? Messenger, WhatsApp block গরি দেদ্দে ন নে? দলীয় কর্মীর উগ্গা মিছিলত যাই ন ফারো দে অসুখ আছিল দে ইয়ানল্লাই তোঁয়ারে ফদত্তুন হালি গরি দেদ্দে ন নে? দুনিয়ার মইধ্যে আফন হারে মনে গরিবান হন চাই অনে? আল্লাহ হদ্দে, ও বন্দা, শুধু আফন অইলাম দে আঁই, চাইয়া, চাইরগান হতা ন ধরস যে বাফেও নেলাই দিয়ে, এক্কা ভুল বুঝাবুঝি অইয়ে দে বন্ধুও ব্লক লিস্টত ঢুকাই দিয়ে, এক্কা উগ্গা মিছিলত যাই ন ফারস যে তর নেতায়ও তরে দলত্তুন বহিষ্কার গরি দিয়ে। কিন্তু এক্কা গরি গভীর চিন্তা গরি চা না। ও যুবক, সারা রাইতিয়া নাফরমানি গরদ্দে, মোবাইলর মইধ্যে অশ্লীল ছবি ইত্যাদি চাই চাইয়েরে আল্লাহর নাফরমানি গরি, রাতিয়া যেঁত্তে ঘুম যাইবার লাগিয়ো, নাকর ভিতর, হানর ভিতর হঅর ফাডা ঢুকাই দিয়ো নে, টিস্যু ঢুকাই দিয়ো নে, তারফরেও এত প্রশস্ত জাগা থাহন সত্ত্বেও এতদিন ঘুম যদ্দে নাকদি উগ্গা মশা can ঢুকিল হঅ চাই? আল্লাহ হদ্দে, ও বন্দা, সারা রাইত তুঁই নাফরমানি গরি গিয়ো, ঠিক আছে, তুঁই আঁর নাফরমানি গইল্লেও, আঁরে ভুলি গেলেও, আঁই আল্লাহ তোঁয়ারে এক মুহূর্তল্লাই ন ভুলি। তুঁই দিন্না ঠিয়া রাইত্তো ঠিয়া নাফরমানি গরি ঘুম যাইবাল্লাই আইস্যো, আমি আল্লাহ ফেরেশতা দি তোঁয়ার নাকত এবং হানত মইধ্যে ফেরেশতা নিযুক্ত গরি, হষ্টদায়ক হনো জিনিস ঢুকি ন ফারে ফান, আমি আল্লাহ তুঁই বন্দার পাহারাদারি গরি দে ন না? আসল আফন তো ইবা না। ইবারে ফেলাইয়েরে হইল্লা যঅর গই দে। ও যুবক, يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك. মসজিদর মইধ্যে حي على الفلاح، حي على الفلاح হই ডাক মারেদ্দে, ও যুবক, হানর মইধ্যে আওয়াজ আইয়েদ্দে ন নে? حي على الصلاة হই ডাহেদ্দে আওয়াজ ইবা ফুনদ্দে ন নে? বল লইয়েরে, ব্যাট লইয়েরে মসজিদর ডাহদি কেন আঁডি যঅর গই? আল্লাহ বলে ফিছুত, বন্দা, হন জিনিস্সানে তরে আঁত্তুন দূরে ঠেলি দির, আঁই তো ঠার ন ফাইর। আমি আল্লাহ এদিগ্গিন মহব্বত গরির, এদিগ্গিন দয়া গরির। আমি আল্লাহ বিনা দরখাস্তে তরে দুনিয়ার মইধ্যে ফাঠাইলাম, এদিগ্গিন নিয়ামত দিলাম। হন জিনিস্সানে আঁত্তুন ধুকা দিয়েরে তরে আঁত্তুন দূরে সরাই দিল হঅ চাই? হন জিনিস্সানে তরে দূরে সরাই দিল? এতল্লাই দুনিয়ার হায়াত যারে যেতদিন আল্লাহ দিয়ে, চিরস্থায়ী হনিকিয়া নাই, যাগই ফরিবো। কেনগরি যাইবা, কি লই যাইবা, ইনর চিন্তা ফিকির যারাত্তুন থাহে, উনরে হয় দে আকলমন্দ, বুদ্ধিমান। আর ইনর চিন্তা ফিকির যারাত্তু নাই, খাও দাও, ফুর্তি করো, দুনিয়াটা মস্ত বড়, ফররগিন ফরে দেহা যাইবো, মলই নাই নি ওডা। হ্যাঁ, আঁত্তু টিঁয়া ফইসা আছে, খতম টতম ফরাইলে ইন বেহেস্ত 14 গুষ্টি বেগ্গুন ঢুকাই দে, বাদ দি শিয়লত দে মারি দে, আর নেলি ন ফারে বান। এই তালিবের মধ্যে আছি, ইবার মধ্যে আঁরা হনো মতে যাইর গই দে বাইর না দি দিয়েরে। না, দুনিয়ার মলই বেগ্গুনে দোয়া গইল্লে কি অইবো, আঁর ইমান ন থাইলে। এতল্লা ইমান আমল সংশোধন গরি নিজরে আখেরাতমুখী গরো, কবরমুখী গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। মারামারি, হইজ্জা ফসাদ, তরে আঁই চাইলাইয়ুম, দাহাইয়ুম, ইন এব্বে ন গরিবা আল্লাহর ওয়াস্তে। কিয়া, যারে দাহাইলিবে হইয়্যে অইত্তারে ইবার উসিলায় অনত্তুন ইবার আতর মাধ্যমে শেষ গোসল গরা ফরিবো। অইত্তারে ইবায় অনরে আইট্টা হাঁদত লইয়েরে লই যাইবো। অইত্তারে অনরে কবরত লামাইবার সতি কিয়া একটু কিছু ন লই যাই, গরম হাল দেই, এই মলই সাব ইবার রুমাল দিয়েরে তোঁয়ারে শেষবার লামাইবো। বইবো লাম্বা লাম্বা গেইল নইদ্দে সাত দোয়ানত বইবো। হার হন জিনিস্সান অনর হন হাজত আইয়্যে, ইয়ান অনে ন জানন। আল্লায় আঁরা বেগ্গুনরে পরকালর প্রস্তুতি, আখেরাতমুখী জীবন গঠন গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. اهدنا الصراط المستقيم. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা কিছু গুনাহগার গোলাম। আয় আল্লাহ, রাইতর 12টা ফারা গিয়ই, নিশি রাইতত অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, সাদা সাদা দাড়ি অলা মুরব্বি অল লই, যারারে অনত্তুন শরম লাগে বুলি হইয়ন, এইল্লা সাদা দাড়ি অলা মুরব্বি অল লই, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অল লই, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অল লই, ও আল্লাহ, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আল্লাহ, আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দঅ। আল্লাহ, বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ। আয় আল্লাহ, বালেগ অনতে এই ফইজ্জন্ত যেদ্দিগিন নাফরমানি গইরগি, ও আল্লাহ, আঁরার নাফরমানির হারনে বিশ্বর মজলুম মুসলমান অলে শাস্তি ফার, আঁরার নাফরমানির হারনে গরু ছাগলে ফইজ্জন্ত হষ্ট ফার, আঁরার নাফরমানির হারনে, ও আল্লাহ, আসমান জমিন ফইজ্জন্ত তরতরায় হাঁফ ছুড়ের। ও আল্লাহ, আঁরা এত নাফরমানি গরিগি, ও আল্লাহ, যেত নাফরমানি গরিগম গরি, অনর রহমতর ঢেউর সামনে কিচ্ছু না। ও আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর বালেগ অনতে এই ফইজ্জন্ত যেদ্দিগিন গুনাহ গরিগি, ও আল্লাহ, তওবা গরি আঁরার তওবারে কবুল ফরমা। আয় আল্লাহ, আঁরার মা বাপ যারার কবরর বাসিন্দা গিয়ে, ও আল্লাহ, ন জানি হন টাইমত হন জাগাত, ও আল্লাহ, হন অবস্থার মইধ্যে আছে, ও আল্লাহ, তারার জবিনত তারা রাই গেইয়্যে দে জবিন আঁরা ভোগ গরির, তারা কুরাই গেইয়্যে দে ফইরর মাছর বাক এহনো হাইর, তারা রুই গেইয়্যে দে গাছর গোলা এহনো হাইর। ও আল্লাহ, আঁরার মা বাপ যারার কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দিয়েন আল্লাহ। আয় আল্লাহ, নিঃস্বার্থভাবে মহব্বত গরিগিল দে মা বাপ হারানোর ফরে বুঝা যাদ্দে, দুনিয়ার মইধ্যে এইল্লা মহব্বত গরইন্যা আর হনিকিয়া নাই। ও আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা গিয়ে, কবররে জন্নতর বাগান বানাই দিও। আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারার কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দিও। আয় আল্লাহ, আঁরার মা-বাফ যারার বাঁচি আছে, হায়াতে তৈয়বা দান ফরমো, শরীলর সুস্থতা নসিব ফরমো, জিন্দেগির গুনাহ মাফ ফরমো, আঁরার দাদা দাদির গুনাহ মাফ গরি দঅ, নানা নানির গুনাহ মাফ গরি দঅ, ফুয়া হালার গুনাহ মাফ গরি দঅ, ফারাইল্যা প্রতিবেশী অলর গুনাহ মাফ গরি দঅ। আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়্যে রফে দরজাত ফরমো, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো, সুস্থতার হায়াত নসিব ফরমো। আয় আল্লাহ, আঁরার শাশাগির্দ অল বিভিন্ন জাগার দ্বীনি খেদমাতর মইধ্যে আছে, বেগ্গুনরে ইজ্জতর হায়াত, ইজ্জতর রিজিক নসিব ফরমো। যারা ফড়ন্ত অবস্থাত আছে, বেগ্গুনরে আলেমে রব্বানি হিসাবে কবুল ফরমো। আয় আল্লাহ, আঁরা যারা হাত টেইন্যি, আঁরার ভিতরে অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। এই এলাকার চতুর্পাশে কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দিয়ো। এই এলাকার যেদুগ্গুন প্রবাসী ভাইঅল বিদেশত অবস্থান গরের, জান মাল ইজ্জত আবরুর হেফাজত ফরমো। পর্দার আড়ালে মা বইনঅল যারা হাত টাইন্যে, জিন্দেগির গুনাহ মাফ গরি দঅ, ফাঁচ ওয়াক্ত নামাজ ফরইন্যা বানাই দঅ, শরয়ী পর্দা মোতাবিক চলইন্যা বানাই দঅ। আয় আল্লাহ, আতরাফর যত দ্বীনি মাদারেস, মাসাজিদ, মাকাতেব আছে, বেগ্গিনরে কবুল ফরমো। আয় আল্লাহ, গত বছর এই মাহফিলত আঁরার ফোঁয়ারে মুনাজাত গরগিল দে এইল্যা বহু মানুষ এই বছর মাহফিলর আগে আগে কবরর বাসিন্দা অই গিয়ে। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আগামী বছর আবার এভাবে অনর ফোঁয়ারে, ও আল্লাহ, অনর হাঁছে বেগ্গুনরে লইয়েরে মুনাজাত গরিত ফাইয়্যুম দে ইয়ানর হনো গ্যারান্টি নাই। আল্লাহ, আঁরার হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির গুনাইন মুছি দন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.